އާދެ، މީ ހދ. ހަނިމާދޫ. ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި ރަށެއް، ބޮޑު ރަށެއް މީ. ރީތި ދޮންވެލި ތުނޑިއާ ރީތި މޫދާ އެކީގަ ހަމަ ޗުއްޓީ ހޭދަކޮށްލަން އަންނަ ވަރަށް ހިތްގައިމު ރަށެކޭ ދަންނަވާނީ. އަނެއްކާ ދަތުރު ފަތުރަށް ބަލާއިރުގަ އެންމެ ފަސޭހަ އެއް ސަރަހައްދު. ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ފްލައިޓް ނިސްބަތަށް ބަލާއިރުގަ ބާ އަތޮޅަށް ފަހުގަ އެންމެ ގިނަ ފްލައިޓްތައް ދަތުރުކުރާ އެއް އެއާޕޯޓަކީ މި އެއާޕޯޓް. ގާތްގަނޑަކަށް ހަތެއް އަށެއް ގެސްޓް ހައުސް މި ރަށުގަ މިހާރުވެސް އެބަ އޮޕަރޭޓް ކުރޭ. އޭގެ އިތުރުން ސިޓީ ހޮޓާ އަދި އެއާޕޯޓް ސަރަހައްދުގަ ވަކިން ހަމަ ހޮޓާ ހުރިކަން ފާހަގަކޮށްލަން ބޭނުން. އާދެ، މި ރަށުގަ 2700އެއްހާ މީހުންގެ ދިރިއުޅޭ، 2200 އާބާދީއަކީ، މާނަޔަކީ ރަށުގެ އާބާދީއަށްވުރެ ރަށުގަ ދިރިއުޅޭ ނިސްބަތް އިތުރު ރަށެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. މީގެ އިތުރުން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ މި ރަށަކީ ވަރަށް ފުދުންތެރި ކައުންސިލެއް އޮތް ރަށެއް. ގާތްގަނޑަކަށް 2 މިލިއަނެއްހާ ރުފިޔާ އަހަރެއްގެ ތެރޭގަ ކައުންސިލްގެ ބަޖެޓަށް އެބަ ލިބިގެންދޭ. ހަނިމާދޫ ކައުންސިލުން މި 2011، 2013 ވަނަ އަހަރު މި ހަނިމާދޫގެ އުތުރުކޮޅުން ޓޫރިޒަމަށް ވަރަށް ބޮޑު ބިމެއް ދޫކޮށްފަ މިވަނީ. މި ބިމުން ގާތްގަނޑަކަށް އަހަރަކު ކައުންސިލަށް އެބަ ވަދޭ 1.5 މިލިއަން ރުފިޔާ. އަދި އޭގެ އިތުރުން ރަށުގެ އެކި ސަރަހައްދުތަކުން، ހާއްސަކޮށް ބަނދަރު ސަރަހައްދުތަކުގަ ހުރި ބިންތަކުން އަޅުގަނޑުމެން ވާނީ ރައްޔިތުންނާ ވިޔަފާރިވެރިންނަށް ކުއްޔަށް ދޫކޮށްފަ. މި ބިންތަކުން ވެސް ހަމަ ބޮޑު އެއްޗެއް ކައުންސިލަށް ވަންނަމުން ދަނީ. އަދި މި ހުރިހާ ކުއްޔަށް ދޫކޮށްފަ ހުރި ބިންތަކުން ގާތްގަނޑަކަށް އަހަރަކަށް 2 މިލިއަނެއްހާ ރުފިޔާ އިރާދަކުރެއްވިއްޔާ ކައުންސިލަށް ލިބެމުންދަނީ. އަދި މިރަށުގަ މިވަގުތު ކުރިއަށްދާ މަޝްރޫއުތަކަށް ބަލާއިރުގަ ފާހަގަކޮށްލަން، މަގުހެދުމުގެ މަސައްކަތް މިހާރު ވެސް ހަމަ ކުރިއަށް ދާކަން. އަދި ހަމައެއާއެކީގަ 2020 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާގެން އަދި މިހާރު މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ ބަނދަރު ބޮޑުކުރުމަށްޓަކާ. އަދި ހަމައެއާއެކީގަ މިރަށަކީ ވަރަށް ކުޅިވަރުގެ ރަށެއް. ބޮޑު ދަނޑެއް، އަދި ޓާފް ބޮޑު ދަނޑެއް އެޅުމަށްޓަކާ 2020 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފާކަން ވެސް ފާހަގަކޮށްލަން. މިވަގުތަށް ބަލާއިރުގަ ދިމާވެފައި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ނުވަތަ ގޮންޖެހުމަކީ ރަށް ގިރުމުގެ މައްސަލަ. ގިރާ ސަރަހައްދަށް ބަލާއިރުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު ރުއްގަސް ރުއްތައް ވެއްޓިފަ ހުރިކަން. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ގިރުމުގެ ސަބަބުން ގާތްގަނޑަކަށް 100އެއްހާ ރުއް ވެއްޓިއްޖެ. ދެން މި ބަނދަރު ހެދުމާއެކު އަޅުގަނޑުމެން ރަށަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުން ކަމަށްވާ ރަށް ގިރުމުގެ މައްސަލަ ހައްލުވެގެން ދާކަހަލަ ގޮތަކަށް ބަނދަރު ބޮޑުވެގެން ދާނީ. މީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ބޮޑު ރަށަކަށް ވެފަ، ގިނަ ކަންތައްތަކެއް ކުރިއަށް ދާ ރަށަކަށް ވުމާއެކީގަ އަޅުގަނޑަށް ހަނިމާދޫއިން ތިބޭފުޅުންނަށް ހަމަ ކުޑަކުޑަ މިންވަރެއް މި ހިއްސާކޮށްލެވުނީ. އަޅުގަނޑު އުއްމީދު ކުރަން އެހެން ފަހަރެއްގަ އަދި ތަންކޮޅެއް ތަފްސީލު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކުރުން. އަދި މި ހިއްސާކުރެވުނު މައުލޫމާތުގެ އަލީގަ ވެސް ހަމަ ތިބޭފުޅުން ޗުއްޓީ ހޭދަކޮށްލަން ހަމަ އަންނަން ރަނގަޅު ރަށަކަށް ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހދ. ހަނިމާދޫ، ހަފްސީ އަބްދުﷲ.